안녕하십니까. 이비인후과 전문의 배송호 원장입니다. 오늘은 코골이 후기 얘기를 드릴 건데요. 이분의 특징은 60대 중반이세요. 코골이도 벌써 20년이 넘으셨어요. 이렇게 오시면 대부분의 분들은 병원이건 환자분이건 보호자건 대충 약간은 포기하세요. 무슨 얘기냐면 아니 나이가 60대 중반이고 코골이를 20년 넘게 했고 이게 도대체 치료해서 잘 낫겠습니까? 코골이 치료 잘 안 된다는데 그러면은 의사들도요 약간 한 걸음 뒤로 물러나요. 아니 그렇게 이렇게 나이 많으신 분 우리가 수술해 드려봐야 고생만 하고 효과 없다면 욕만 먹을 거고 이걸 해야 되나? 그래서 대부분의 병원들은 포기해요. 근데 저는 그런 생각 갖고 있지 않아요. 무슨 얘기냐면 이제는 100세, 120세 시대예요. 그러면은 정말로 이분들이 앞으로 남아있는 1년, 2년이 아니라 10년이 아니라 수십 년의 기간 동안을 잘 사셔야 돼요. 그런데 코골이 무호흡은 질환이죠, 질환. 질환 중에서도 그러니까 좀 달라요. 코골이 무호흡 보는 게 10대, 20대, 30대까지는 그냥 어찌 보면 옆사람, 부인이건 친구건 뭐 기숙사 생활이건 이 사람들한테 방해 안 되는 게 주 목표로 가요. 근데 중년이 가요. 40대, 50대. 여기서는 뭐가 문제냐면 잠을 잘 못 자. 피곤해. 낮에 졸려. 그리고 뭐 고혈압이 와. 이런 거에 대한 종합적인 분석이 가야 되고 노년층으로 가게 되면요. 이제 60 넘어가서 70, 80 이렇게 가게 되면 체력적인 문제도 있지만 가장 큰 문제가 제가 볼 때는 또 치매에 대한 문제예요. 그러니까 심장과 치매. 그러니까 우리가 장수 시대에 문제 없이 가려면 되는데 무호흡이 있게 되면 산소 공급이 뇌로 안 되고 심장이 막 빨리 뛰게 되고 그럼 어떻게 되겠어요? 결국에는 심장병의 문제, 뇌의 문제, 치매 문제가 복합적으로 오는데 문제는 뭐예요? 거기서 이분의 체력이 확 감소된다는 거예요. 젊을 때 같지 않잖아요. 그러면 회복을 해야 되는데 먹는 걸로는 한계가 있죠. 이 나이에 운동 하루에 막 2-3시간씩 빡시게 할 수도 없죠. 그럼 뭐로 이분의 체력을 올릴 거냐는 거예요. 이 체력을 뒷받침해 주는 거는 기본이 수면이에요. 그래서 노년층의 수면은 그 컨셉은 달라요. 이분을 정말로 장기적으로 오랜 기간 동안 나이 드셔도 문제없는 몸을 만들자로 가야 되고 어설프게 치료하는 건 절대로 안 됩니다. 점점점 더. 그래서 오늘은 60대 중반이에요. 그분의 치료에 대한 걸 좀 알려드리고자 하고 저 자료를 보면서 설명을 좀 드리겠습니다. 코골이가 20년 됐고요. 당연히 코골이도 심하고 무호흡도 심하고 그러다 보니까 낮에 졸려요. 문제는 뭐예요? 부인과 동침하세요. 요즘에 젊은 사람들은 각방수 하겠지만 솔직히 이 나이 분들은 부인께서 참고 주무신단 말이에요. 그러면 어떻게 됐어요? 부인의 수면의 질도 같이 떨어져요. 체력이 같이 왕창 내려가 버리는 거예요. 그리고 이분은 또 미안한 거예요. 부인한테. 내 몸에도 미안한 거예요. 그래서 이분이 구강내 장치 이렇게 턱 내미는 거 있죠. 이거를 쓰셨어요. 결론적으로는 이건 실패하죠. 실패합니다. 무호흡이 코골이 심한 분들은 이거 그냥 성공하기가 솔직히 말하면 거의 힘듭니다. 그래서 이분은 용기를 내서 저한테 오셨고요. 작년에 23년도 8월에 진료를 받았습니다. 진료를 봐서 저희가 사진을 찍죠. 코랑 목이랑 후두부를 찍는데 우선 코랑 목 수술하는 부분을 갖다가 제가 보여드리겠습니다. 항상 제가 말씀드리지만 콧구멍은 이렇게 넓은 게 좋은데 우리의 콧구멍은 오른쪽 왼쪽이 다 좁죠. 이유는 뭐예요? 비중격이 휘었고 살이 부었고 틈은 매우 좁은. 자, 확대해서 잠깐 보여드릴게요. 비중격은 휘었고 살은 부었고 틈은 굉장히 10% 정도밖에 없는 작은 틈을 갖고 살기 때문에 문제는 이 살과 이 살은 누우면 더 부을 것이기 때문에 잘 때 코로 숨이 잘 안 들어가죠. 산소 공급은 받아야 되니까 할 수 없이 입 벌리죠. 입 벌리면 혀 뒤로 밀리죠. 이거 하고 계신 거고요. 그러다 보면 목은 계속 처지게 되죠. 목젖 처진 걸 봤죠. 자, 원래는 이만큼 써야 되는데 요만큼 쓰세요. 이게 이만큼 줄은 상태, 이렇게나 많이 줄은 상태, 힘 빼면 더 줄죠. 그러니까 이분은 전체적으로 코와 목 상태를 한 10%에서 20%밖에 못 쓴다. 근데 문제는 나이 들수록 더 나빠질 거라는 거예요. 절대 좋아할 수 없습니다. 그래서 이분은 수면 다음검사를 시행했고요. 수면 검사에 대한 거를 다시 한번 제가 보여드리면
자, 무호흡 지수는 잘 안 보이시지만 시간당 31번, 2분에 한 번꼴로 심하죠. 코골이의 빈도는 한 15% 정도. 아우 자주 있어요. 문제는 뭐예요? 산소 공급량이 90이 넘어야 되는데 무호흡 있으면 70까지 떨어지고 그로 인해서 심장의 과부와 뇌 산소 공급의 저하가 발생하죠. 이렇게 되면 잠의 질은 굉장히 떨어지게 되고 잠의 깊이도 낮아지게 되고 당연히 낮에 피곤하게 되고 활동력은 떨어지게 되는 거고 그럼 활동을 떨어지게 하려면은 이분의 소화력은 같이 떨어지게 되는 거고 모든 신체 기능은 다운 이거밖에 길이 없고 나이는 앞으로 70, 80 가면서 계속 다운 이렇게 되면 안 돼요. 우리 부모님들 혹은 우리의 여러 가지 주변 분들이 그렇게 나이 들면 안 돼요. 그러니까 음식도 좋은 거 많이 드셔야 되고요. 운동도 열심히 하셔야 되는데 잠이 제일 중요해요. 제가 수면 전문가니까 잠만 강조한다고 아니에요. 다 물어보세요. 잠이 1등 중 기본은 잠을 주무셔야 줘야 돼요. 자, 그래서 이분은 계획을 세웠습니다. 아까 말했지만 나이가 있으시니까 두 분 다 본인과 부인께서 걱정하는 거죠. 그래도 좀 몸은 나름대로 건강하다고 하지만 그래도 나이가 있지 않습니까? 그래도 제가 권했습니다. 건강하시고 이거는 수술하세요. 왜냐하면 수술이 넓히지 않으면 10%밖에 안 가진 구멍을 갖고선 기구는 무조건 실패해요. 양압기가 실패를 해요. 안 돼. 넓힌 다음에 대신에 넓힐 때 제가 확신을 줍니다. 뭐냐? 효과 있을 거다. 그리고 위험 재발 부작용은 없을 거다. 저는 이 확신 없이는 수술 안 하거든요. 이거 확신을 갖고 우리가 넓힐 거다. 부작용 없이 갈 거다. 수술했습니다. 수술 결과를 제가 보여드릴 거예요. 이분이 수술한 결과를 보여드릴 건데 자, 이분은 수술은 23년도 9월에 시행했고요. 지금 보고 있는 건 24년도 7월 달 사진입니다. 거의 1년 가까이 됐죠. 자, 수술 전에 목 사진입니다. 이만했던 게 요랬었죠. 수술하고 난 다음에 목 상태는 이만큼 넓어졌습니다. 그리고 목젖이 좀 짧아진 거를 보일 수 있을 겁니다. 자, 잘 그렸던 목이 좀 짧아졌죠. 목이 이만큼 넓어졌습니다. 자, 그리고 코입니다. 코는 틈이 거의 없었죠. 이걸 넓혀서 가운데를 똑바로 폈고 부은 살 줄였고 구멍을 만들었습니다. 자, 그래서 이 정도면은 정상적인 범위, 젊은 사람들에 비해서 그렇게 작지 않은 범위에서 넓혔습니다. 자, 그리고 이분의 수술하고 나서 지금껏 6개월 넘어서까지 저희가 물어보죠. 어떠냐? 가장 중요한 건 이분은 부인한테의 미안함이었습니다. 본인의 몸도 있지만. 자, 코골이가 부인이 평가하죠. 이게 가장 좋은 평가죠. 동침하는 가족이 평가한다. 코골이 횟수는 많이 좋았다 그래요. 그럼 저희가 두 번째 물어봅니다. 그럼 이 정도면 만족하시겠습니까? 아직 좀 부족하시겠습니까? 자, 부인의 평가입니다. 만족스럽다. 자, 무호흡은 보이십니까? 무호흡이 없다 그러세요. 코골이보다 무호흡이 더 빨리 좋아집니다. 왜? 무호흡은요, 이걸 갖다가 조금만 넓히면 무호흡은 없어지는 겁니다. 완전히 막지 않고. 코골이는 여기서 떨리거든요. 그래서 코골이가 좋아지면 무호흡은 대부분 다 좋아집니다. 먼저 좋아지는 게 무호흡. 무호흡 좋았죠? 자, 이분은요, 중간에 무호흡이 있고 코골이 있으면 중간에 자꾸 깨거든요. 중간에 깨는 게 여러 번이에요. 소변 때문에 주로 깬다고 알고 계시는데 아니에요. 무호흡이랑 코골이가 있으면 수면의 질이 깊지 못하고 짧으면 소변이 많이 만들어져요. 깊이 잘수록 소변이 덜 만들어져요. 그래서 애들은 소변 깊이 자니까 12시간을 계속 잘 수가 있는 거예요. 그래서 이분은 소변 보는 양이 줄었죠. 즉 잠이 깨는 양이 현저히 줄었어요. 그럼 어떻게 되겠어요? 낮에 졸린 게 줄어들어요. 낮에 졸린 게 줄어들면 이분은 낮에 활동량 늘어나고 운동량 늘어나고 소화 잘 되고 식사 잘하고 그로 인해서 건강해질 수 있는 거예요. 자, 그래서 오늘의 핵심은 뭐냐면 내가 나이가 좀 들었네. 나이가 많으네. 그러면은 이제 치료는 나 포기할까? 대충 해볼까? 요매는 것만 해볼까? 이러지 마시고 진짜로 전문 병원에 오셔서 할 수 있는 범위 내에서 최대한 안전한 치료를 잡고 치료를 갖다가 넓혀놓고 할 만큼 하고 하시면 정말로 좋은 결과를 얻을 수 있으니까 위축되지 마시고 상담 받으러 오시길 바라겠습니다.